貴様があの時母を殺した。貴様をここで終わらせる。死に損ない目が。以下一个日本，一个英文。看你第一天看铁拳系列哦，我以前玩这么多铁拳，你都没有看过呢，你真的很欠嘴哦。铁拳系列一直以来都是这样子，历代都是这样子，好不好？我铁拳去年3代玩到6代，你都没看过？天哪！潰してくれるわ。さあ行け。全てを消し去ってやる。その程度か。まだまだ。しぶといやつ。並ぶ。待っておったぞその姿。砕け散れ。不然安 A 一地再 PA 吗？当然可以这样，打了又打，打了又打，打了又打的吗？貴様の袴だ。終わりだ。死ね嗯，
我怎么没看过这段？我怎么没印象有看过这一段？原来没看过吗？何？バカだ。黙れ。靠背啦，又霸凌。靠背。哦，干，吓死我！想干什么嘞？干！麻烦死了你！貴様の野望もこれで終わりじゃ。まだ死んでおらんか。己平八。哦，这边没震动哎，我以为这里会有，现在没有。哇，点击鱼料魔化料。没有，08没有恶魔血统啊。08就是人类啊。今日で終わりじゃ。貴様から全てを取り戻す。唔是要有连一个查甫干也会魔法。就进啊，就是18的儿子啊，18的儿子啊，卡扎玛进。
戦いとは最後にどちらが立っているかそれだけだ。